කියනවා. ஐயா சத்தியத்தை அறிந்து கொள்ளுங்க, சத்தியம் உங்களை விடுதலையாக்கும். ප්‍රේමවන්තනි සැබෑව දැනගන්න සැබෑව ඔබලාව නිදහස් இந்த කරනවා. நாட்கள ஜனங்கள் அநேக விதமான பிரச்சனைகள், போராட்டங்கள், வியாதிகள், பலவீனத்துல வாழ்ந்து கொண்டிருக்கிறாங்க. මේ කාලය තුල සෙනග බොහෝ වේදනා තුල කම්කටොළු තුල බොහෝ රෝග තුල ජීවත් වෙමින් සිටිනවා. பணம் தான் நிம்மதியை தரும்னு பணத்துக்கு பின்னாடி பணத்தை எப்படியாகிலும் சம்பாதிக்க புறப்பட்டு போய் கொண்டிருக்கிறாங்க. මුදල තමයි සමාදානය දෙන්න කියලා මුදල කෙසේ හෝ ඔවුන් උපයා ගන්න උත්සාහ කරනවා. ஆனாலும் பிரியமான சகோதர சகோதரிகளே, නමුත් ප්‍රේමවන්ත සහෝදර සහෝදරවරුනි, பணம் ஒரு நாள் சந்தோஷத்தை நிம்மதியை தராது. මේ මුදල කවදාකවත් සමාදානය දෙන්නේ නැහැ. பணம் ஒரு நாள் சந்தோஷத்தை தராது. මුදල කවදාකවත් සමාදානය ගන්න බෑ මුදලට. அநேக சொத்துக்கள், ஐஸ்வர்யவான்கள் எல்லாம் ஒரு நாள் நிம்மதியா இல்ல. බොහෝ මුදල් තියෙන බොහෝ ධනවන්තයන්ට සැනසීම නැතුව සිටිනවා. அவங்க தூங்கும் போது இரவுல நிம்மதியா கூட தூங்குறது இல்ல. ඔවුන් රැට නිදාගත්ති පවා ඔවුන්ට සැනසීමෙන් නිදා ගන්න බැරුව සිටිනවා. பணத்தினால நிம்மதி இருக்கும்டா. ඒ මුදලෙන් සමාදානය තියෙනවා නම් இந்த உலகத்துல கோடீஸ்வரர்கள் தான் நிம்மதியா இருக்க முடியும். එනම් මේ ලෝකයේ ඒ කෝටි ප්‍රකෝටි වල තමයි සමාදානයෙන් සිටින්නේ. ஒரு மனுஷனுடைய வாழ்க்கையில பாவங்கள், சாபங்கள் இருக்கும் என்று சொன்னா එක මිනිසෙක්ගේ ජීවිතේ පාපේ ශාපේ තියෙනවා නම් அவன் வாழ்க்கை நிம்மதியும் சந்தோஷம் இருக்காது. ඔවුන්ගේ ජීවිතේ සදාව සමාදානයක් නැහැ. இன்னைக்கு நாட்கள மனுஷர்கள் நிம்மதியை தேடி அநேக காரியங்களை செய்து கொண்டிருக்கிறாங்க. මේ කාලය තුල සෙනග සමාදානයේ සොයමින් බොහෝ කාරණා සිදු කරමින් සිටිනවා. ஆனா எதுலையுமே அவங்களுக்கு ஒரு நல்ல விஷயமா அமையல. නමුත් කොයින්වත් ඔවුන්ට ඔවුන් සොයන්නා වූ සමාදානය සම්භව වෙන්නේ නැහැ. ஆனால் எனக்கு பிரியமான சகோதர சகோதரிகளே, නමුත් මාගේ ප්‍රේමවන්ත සහෝදර සහෝදරවරුනි, நான் உங்களுக்கு சொல்ற காரியம் என்னன்னா, මම ඔබට ප්‍රකාශ කරන කාරණය කුමක්ද කියනවා නම් மெய்யாகவே இயேசு கிறிஸ்து மனுஷங்களை ரட்சிக்கவே இந்த பூமிக்கு வந்தாரு. සැබවින්ම යේසුස් වහන්සේ මනුෂ්‍යයන් ගලවන පිණිස මේ පොළවට පැමිණියා. இயேசு கிறிஸ்து இந்த பூமிக்கு வந்தது යේසුස් වහන්සේ මේ පොළවට පැමිණියේ ஒரு மதத்தை ஸ்தாபிக்கவோ அது ஆரம்பிக்கவோ இல்ல. එක ආගමක් නිර්මාණය කරන්නවත් එක ආගමක් පටන් ගන්නවත් නෙවෙයි. இயேசு கிறிஸ்து உங்களை என்னை நேசித்தது நிமித்தமே இந்த பூமிக்கு வந்தாரு. යේසුස් වහන්සේ ඔබව සහ මාට ප්‍රේම කරන නිසා මේ පොළවට පැමිණියා. இயேசு உங்களை நேசிக்கிறார் ஐயா. යේසුස් වහන්සේ ඔබට ප්‍රේම කරනවා අයියේ. உங்க இந்த பூமியில வாழ்றதுக்கு இயேசு கிறிஸ்து கிருபைகள் நமக்கு தேவை. මන්ද කිව්වොත් අපිට මේ පොළවේ ජීවත් වෙන්න යේසුස් වහන්සේගේ කරුණාව අවශ්‍යයි. ஏன்னா இந்த பூமியில ஒரு மனுஷன் வாழும் போது, பிறக்கும் போதே பலவித பாவங்களோட பரம்பரையாக வருகிற சாபத்தோட தான் பிறக்கிறான். ඇයි කියනවා නම් මේ පොළව තුල මිනිස්සෙක් ඉපදෙනකොටම සමහර වූ පාපයන් තුල ඒ වගේම පාරම්පරික වූ පාපයන් තුල වුන් ඉපදී සිටිනවා. இந்த பாவத்திலிருந்து விடுதலையாக ரத்தம் சிந்தப்படுதல் வேணும். මේ පාපේ තුල නිදහස ලබන්න නම් ලේවැගිරීමක් අවශ්‍යව තිබුණා. அதுவும் மனுஷனுடைய பாவங்களிலிருந்து விடுதலை பெற பரிசுத்தமுள்ள ரத்தம் சிந்தப்படுதல் வேணும். ඒ වගේම මේ පාපේ නිදහස් වෙන්න සුද්ධ වූ ලේක් මේ පොළව තුල වගුරන්ට ඕන அந்த වුණා. பரிசுத்தமுள்ள ரத்தத்தை சிந்தவே இயேசு கிறிஸ்து இந்த பூமிக்கு உங்களுக்காக எனக்காக வந்தாரு. ඒ සුද්ධ වූ ලේ මේ පොළව තුල වගුරන පිණිස ඔබ උදෙසා මා උදෙසා යේසුස් වහන්සේ මේ පොළවට පැමිණියා. இயேசு சிலுவையில மரித்தது உங்களுக்காகவும் எங்களுக்காகவும் தான். යේසුස් වහන්සේ කුරුසේ මැරුණේ ඔබ උදෙසා සහ මා උදෙසායි. நாங்க நல்லா ஜீவிக்கணும், சாபம் இல்லாம பாவம் இல்லாம இந்த பூமியில நல்லா வாழணுங்கிற இயேசு கிறிஸ்து உங்களுக்காகவும் எனக்காகவும் சிலுவையில மரித்தாரு. අපි මේ පොළවේ සැබෑ විදියට යහපත් විදියට සාපේ පාපේ නැතුව ජීවත් වෙන්නට මේ පොළවේ ඉන්න ඕනේ කියන හේතුව මත තමයි යේසුස් වහන්සේ කුරුසේ මැරුණේ. இயேசு உங்களுக்காக எனக்காக தான் ஐயா ரத்தம் சிந்தினாரு. යේසුස් වහන්සේ ඔබ උදෙසා මා උදෙසා තමයි මේ ලේ වගුරුන ලැබුවේ. அவருக்கு எந்த ரீதியிலேயும் ஒரு அவசியம் இல்லை இந்த பூமிக்கு வரணும், தன்னுடைய மரணத்தை சிலுவையில கொடுக்கிற ஒரு அவசியம் இல்ல. උන්වහන්සේට කිසිම උවමනාවක් නැහැ මේ පොළවට ඇවිල්ලා පොළව තුල මැරෙන්නට. ஆனால் இந்த மனுஷங்களை விடுதலை பெற ஒரு பரிசுத்தமுள்ள ரத்தம் சிந்தாம அது ஆகாது. නමුත් මේ පොළව තුල සිටින මිනිස්යන්ව නිදහස් කරන්න සුද්ධ වූ ලේක් වගුරවන්නේ නැතුව ඒක කරන්න බැරි කමක් තිබුණා. உங்களுக்காக எனக்காக தான் அந்த பரிசுத்தமுள்ள ரத்தம் இந்த பூமியில சிந்தப்பட்டுச்சு. ඔබ උදෙසා මා උදෙසා තමයි යේසුස් වහන්සේගේ සුද්ධ රුධිරය මේ පොළව තුල වගුරනු அந்த ලැබුවේ. ரத்தத்தினால் இந்த பூமியில மனுஷன் வாழக்கூடிய சகல நன்மைகளும் உண்டு.
ඒ ලේ කරන කොටගෙන මේ පොළව තුල ජීවත් වෙන හැම මිනිස්සෙකුටම යහපත පිණිස ඒ හැම දෙයක්ම යේසුස් වහන්සේගේ ලේ කරන කොටගෙන තියෙනවා. நீங்க இந்த பூமியில வாழ்றதுக்கு அநேக காரியங்களை செய்திருக்கீங்க. මේ පොළව තුල ඔබ ජීවත් වෙන්න බොහෝ කාරණා සිදු කරලා තියෙන්න ஆனா පුළුවන්. இயேசுக்கு ஒரு வாய்ப்பை கொடுத்து பாருங்க. නමුත් ඔබ එක් අවස්ථාවක් යේසුස් වහන්සේට දීලා இந்த බලන්න. இடத்துல நின்று இந்த வார்த்தைகளை கேட்கிற அநேகர் මේ ස්ථානයේ ඉඳගෙන වචනය අහන හැම කෙනෙක්ම உங்க வாழ்க்கையில பல காரியங்களை சோர்ந்து போய் தான் நீங்க உட்கார்ந்து கொண்டு இருக்கீங்க. ඔබගේ ජීවිතයේ බොහෝ කාරණා ඔබ පෙරදිලා සිටින්නට පුළුවන්. ஆனா நான் இப்போ உங்களுக்கு சொல்ற காரியம் නමුත් මම මේ වෙලාවේ ඔබට කියන කාරණාව නම් இயேசு கிறிஸ்து ஒரு மதம் அல்ல. යේසුස් වහන්සේක ආගමක් නෙවෙයි. அவர் மனுஷர்களுக்காகவே இந்த பூமிக்கு வந்த தெய்வம். උන්වහන්සේ මිනිසයන් උදෙසාම මේ පොළවට පැමිණියා වූ දෙවියන් වහන්සේ. நீங்க அவரை விசுவாசிக்கும் போது அவர் அறிகிற போது ඔබ උන්වහන්සේව විශ්වාස කරද්දී උන්වහන්සේව දැනගන්න වෙලාවේදී உங்க வாழ்க்கையில இருக்க சாபங்கள் பாவங்கள் தரித்திரங்கள் எல்லாம் இல்லாமல் போகும். ඔබේ ජීවිතයේ තියෙනා වූ පාපයන් ශාපයන් නැති වෙලා යන්න යනවා. இயேசு உங்களை நேசிக்கிறாரு. යේසුස් වහන්සේ ඔබට ප්‍රේම කරනවා. இயேசு சீக்கிரமாகவே இந்த பூமிக்கு வர போகிறாரு. යේසුස් වහන්සේ ඉතාමත් වේගෙන් මේ පොළවට නැවතෙන්න යනවා. வேதம் சொல்லுது දේව වචනේ කියනවා கடைசி நாட்கள்ல අවසාන කාලයේදී ராஜ்யத்துக்கு விரோதமாக ராஜ்யம் எழுப்புவாங்க. එක රාජ්‍යයකට විරුද්ධව තව රාජ්‍යයක් නැගිටිනවා. அநேக கொள்ளை நோய்கள் பூமியில வரும். බොහෝ මිනිමරුම් සියදිවි හානි කර ගැනීම සිදු වෙනවා. மனுஷனுடைய அன்பு தணிந்து போகும். මිනිස්යන් කෙරේ ප්‍රේමය හීන වෙනවා. இந்த பூமியில அநேக பாவங்கள் பெருகும். මේ පොළව තුල පාපය විශාල වෙන්න යනවා. ஒரு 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 பக்கத்து வீட்டு மனுஷன் கூட நேசிக்க முடியாத காலங்கள் வந்து கொண்டு இருக்கு. අල්ලපු ගෙදර මිනිස්යාට පවා ප්‍රේම කරන්න බැරි ස්වභාවයක් පැමිණෙමින් පවතිනවා. ஏன்னா இந்த பூமி கடைசி நாட்களுக்குள்ள வந்திருக்கு. ඇයි කියනවා නම් මේ කාලේ මේ ලෝකයේ අවසාන කාලයට පැමිණ සිටිනවා. இயேசு கிறிஸ்து சீக்கிரமாக வர போகிறாரு. යේසුස් වහන්සේ ඉතාමත් වේගෙන් පැමිණෙන්නට යනවා. அவர் எப்படி இந்த பூமியில மரித்து உயிர்த்தெழுந்தாரோ උන්වහන්සේ කොහොමද මේ පොළව තුල මැරිලා නැවත නැගිට්ටේ? அவர் போகும்போது சொல்லிட்டு போன காரியம் උන්වහන්සේ යනකොට කියලා කියපු කාරණයක් நான் எப்படி போகிறேனோ මම කොහොමද යන්නේ? அதே போலவே திரும்ப வருவேன். මම යන ආකාරයටම නැවත පැමිණෙනවා. இயேசு உங்களை நேசிக்கிறார் ஐயா. යේසුස් වහන්සේ ඔබට ප්‍රේම කරනවා. இயேசுனால உங்களுக்கு விடுதலை உண்டு. යේසුස් වහන්සේ තුලින් ඔබට නිදහස තියෙනවා. இந்த கடைசி நாட்கள் அவர் அண்டிக் கொடுக்கிற அனைவரும் பாக்கியவான்கள். මේ අවසාන කාලයේදී උන්වහන්සේ දැනගන්න හැම කෙනෙක්ම වාසනාවන්තයන්. நீங்க பாக்கியவான்களா இருக்கீங்க. ඔබ හැම කෙනෙක්ම වාසනාවන්තයන් ලෙස සිටිනවා. இயேசு உங்களை நேசிக்கிறார். நான் உங்களுக்காக ஜெபிக்க போகிறோம். යේසුස් වහන්සේ ඔබට ප්‍රේම කරනවා. මම ඔබ උදෙසා යාඥා කරන්නට යනවා. அன்புள்ள இயேசுவே, ප්‍රේමණීය යේසුස් වහන්සේ இந்த நகரத்தை நம்ம கரத்துல ஒப்பு கொடுத்து ஜெபிக்கிறோம். මේ නගරය ඔබගේ හස්තයට බාර කරමින් යාඥා කරනවා. இந்த வார்த்தை கேட்ட ஒவ்வொருவரை நாங்க ஆசீர்வதித்து ஜெபிக்கிறோம். මේ වචනය අසුවා වූ හැම කෙනෙක්ම මම ආශිර්වාද කරමින් යාඥා කරනවා. இவர்கள் எல்லாரும் உம்மை அறியும்படியாக கிருபைகளை கொடுங்க. මේ හැම කෙනෙක්ම ඔබ වහන්සේව දැනගන්න පිණිස කරුණාව දෙන්න. இவர்கள் வாழ்க்கையில இருக்கிற சாபங்கள் எல்லாம் இயேசுவின் நாமத்தில் இல்லாமல் போவதாக. මේ වචනය අසුවා වූ හැම කෙනෙකුටම විරුද්ධව තියෙන සියලුම දේවල් යේසුස් වහන්සේගේ නාමයෙන් පහ කළ මැනව. இந்த பகுதியை நாங்க ஆசீர்வதித்து ஜெபிக்கிறோம். இந்த வார்த்தையை கேட்ட ஒவ்வொருவரை நாங்க ஆசீர்வதிக்கிறோம். මේ ප්‍රදේශයේ ආශිර්වාද කරමින් යාඥා කරනවා. වචනය ආපු හැම කෙනෙක්ම ආශිර්වාද කළ මැනව. இயேசுவின் நாமத்தில் ஒவ்வொருவரும் ஒப்பு கொடுத்து ஜெபிக்கிறோம். ஜீவனுள்ள நல்ல பிதாவே, යේසුස් වහන්සේගේ නාමයෙන් හැම කෙනෙක්ම බාර කරමින් යාඥා කරනවා. යාපත් වූ ජීවමාන යේසුස් වහන්සේගේම බලවන්ත නාමයෙන්. கர்த்தராகிய இயேசு கிறிஸ்து உங்க எல்லாரையும் ஆசீர்வதிப்பாரு. ස්වාමී වූ යේසුස් වහන්සේ ඔබ හැම කෙනෙකුටම